첫 소식입니다. 마포구화면 떠오르는 대표 축제 중 하나죠. 마포나루 새우저 축제인데요. 이 축제를 시작하는 데 앞서 표어, 즉 슬로건을 공모합니다. 관심 있는 분들은 누구나 참여할 수 있습니다. 마포의 대표 축제를 내 슬로건으로 아름답게 꾸며주시길 바랍니다. 제16회 마포나루 새우저 축제의 슬로건 공모를 오는 24일까지 진행합니다. 축제에 관심 있는 누구나 참여 가능하며, 내용은 축제의 이미지와 특징이 함축적으로 잘 표현됐거나 취지를 잘 드러내는 문구, 부르기 쉽고 누구나 공감할 수 있는 문구입니다. 제출은 마포구청 누리집에 첨부된 공모 제안서를 작성한 후 이메일로 송부하면 됩니다. 1인 1개의 슬로건만 제출할 수 있으며 당선작은 각종 시상이 준비돼 있습니다. 한편 제16회 마포나루 새우저 축제는 오는 10월 20일에서 22일 월드컵공원 평화광장 일대에서 개최될 예정입니다. 축제를 빛내는데 함께 하시기 바랍니다. 주셔서 대단히 고맙습니다. 주셔서 감사합니다. K size 엘장